ఇప్పుడు చెప్పు. ఇప్పుడు ఏడు పాపే. చెప్పు. చాక్లెట్. నాకు చాక్లెట్స్ ఇష్టమని నీకెలా తెలుసు? నేను ఎప్పుడు తిన్నాం కూడా నువ్వు చూడలేదు. మధు చెప్పిందిలే. మీ ఇద్దరు నా గురించి కూడా మాట్లాడుకుంటారా? అంటే తనే నీ గురించి మాట్లాడుతూ ఉంటుంది. సరే, నాకు నిద్ర వస్తుంది, లేట్ అవుతుంది, నువ్వు వెళ్ళి పడుకో. చారు, పెద్దవాళ్ళు అన్నారు పుస్తకంలో పేజీలు వెనక్కి తిప్పకూడదు, ముందుకే తిప్పాలి అని. అప్పుడే అనుకునేది సాధించగలం. గుడ్ లక్ విత్ యువర్ ఫ్యూచర్.